หมายลับเด้อพี่น้องเด้อ อันนี้ ของท่อมออกเด้อจ้ะพี่น้อง เลยมายามเบิ่งทางนี้เนาะ บ่าวต้อมเนาะ จ้ะ ทางของท่อมออกเลยเด้อจ้ะ หก หมู่นี้หก ดอกเดียวกูรู้อยู่บ่เนี่ย ดอกใหญ่ มีอีกบ่ บ่เห็นเนาะท่านเนาะ สรุปผลงานเนาะ บ่าวต้อมเนาะ จ้า ก็ถือว่าหมานอยู่เด้อจ้ะ หมานอยู่ เปิดคลิปแรกก็ยังหมานอยู่ ไลค์ กดแชร์ กดซับสไครบ์ให้บ่าวต้อมออทิวแชนแนลแหน่เด้อจ้าพี่น้อง แล้วอย่าลืมกดกระดิ่งกุ้งกิ้งกุ้งกิ้งเหือนำเด้อจ้า จ้า พ่อแม่พี่น้องจ้า สุขุสุคนจ้า ทั้ง FC ใหม่ FC เก่า FC ในประเทศและต่างประเทศจ้า พี่น้องจ้า พาเข้ามายามเบิ่งเห็ดเด้อจ้าพี่น้อง จักสิออกบ่ออก เห็นแดดหลายมื้อแล้วจ้าพี่น้อง แล้วก็ฝนก็เพิ่งหยุดตกไปสองสามมื้อเนาะ บ่าวต้อมเนาะ สวัสดีครับ สวัสดีวันที่ 14 เดือนกรกฎาคม 2566 พี่น้อง เริ่มเข้ามาก็เริ่มเห็นแล้วพี่น้อง เห็ด คือจังตะกร้าจะเพิ่งสั่งแข้งมาแล้วเนาะ นี่จ้ะพี่น้อง กำลังเป็นไข่เด้อจ้ะ มายามเบิ่งเนาะ บ่าวต้อมเนาะ เบิ่งจ้ะ เอาเลยค่ะ ไข่เห็ดระโงกพี่น้อง สีหยังบ่ปาดให้พี่น้องเพิ่นเบิ่งบ่ หมายลับเด้อพี่น้องเด้อ อันนี้ หมายลับบ่าวต้อม เห็ดไข่เป็ดไข่ไก่ เบิ่งก่อนเนาะ ปาดเบิ่งสีหยัง ปาด ถ้าถัดมาจากนั้นเด้อจ้ะพี่น้อง ยังเจ้า โอ้ย พุ่น ไม่ต้องผ่า นี่ เห็นแล้วแม่นบ่ นี่ สีเหลือง โอ้ย พี่น้องจ๋า ปาดเถอะ บุ้ย นี่ โอ้ ยัง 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 เอา หลายไข่อยู่เด้จ้ะ ต้นเดียวพี่น้อง บ่แม่นมีอีกบ่เท่าข้างล่างอะ แล้วมันยัง เดี๋ยวหาไปเรื่อยๆ เนาะ นี่จ้ะ ตรงนี้ก็ยังได้จ้ะพี่น้อง มา มาเอาพี่ก่อนเถอะ จ้ะ แต่บ่ได้คลิปเลย เห็นทางของท่อมออกเด้อจ้ะพี่น้อง เลยมายามเบิ่งทางนี้เนาะ บ่าวต้อมเนาะ จ้ะ ทางของท่อมออกเลยเด้อจ้ะพี่น้อง แต่สาวลุงยังบ่ทันมีเวลาไปเนาะ เดี๋ยวอีกสักสองสามวันก่อน เดี๋ยวบ่าวต้อมจะไปของท่อม ก็ประมาณวันเสาร์ วันเสาร์วันอาทิตย์นั่นแหละพี่น้อง จักแหละ จักมื้อใดแหละ แล้วตัดปาล์มแล้วแหละ ประมาณนั้นแหละ เอาหมดแล้ว งามๆ จ้ะ สองไข่เลย ห้อยกินแล้ว ไปอีกดอกนึง สาวลุงสิพาไปเอา หมดยังไง จักหมดแล้วบ่ นี่จ้ะพี่น้อง หมู่เดียวจ้ะ หมู่เดียว กำลังออกนะเถ่าเนาะ กำลังออก จ้ะพี่น้อง ดอกนี้ดอกบักใหญ่เลย เถอะ เอา เก็บเถอะ ดอกเดียวก็รู้อยู่บ่เนี่ย ดอกใหญ่ มีอีกบ่ บ่เห็นนะเถ่าเนาะ สวยมากเลย พุ้นบ่ ดอกว่าไง อีกดอกจ้ะพี่น้อง เอ้า ระโงกขาว เดี๋ยวค่อยมายามเบิ่งเรื่อยๆ นะเถ่าเนาะ สวยๆ จ้ะ ไข่จ้ะ ไข่ฟักใหญ่ๆ เลย พุ้นนะ ก็ตะกี้หมอกกระลุกนะ พอเลย แมงกิน ต้องเอาให้เอี่ยมๆ นะ พี่เฒ่า งามไหม ไหน นี่จ้ะพี่น้อง เป็นแถวอยู่เด้อจ้ะพุ้น สี่ห้าไข่ บ่าวต้อมเห็นอยู่ล่างพุ้น ไข่เดียวแต่ไข่บักใหญ่ มา ไม่ผิดหวังจริง ไป ไข่บักใหญ่อีกพุ้น ไข่จ้ะพี่น้อง นี่ เฮ้ย ไข่เน่าเดี๋ยว แล้วก็ ห้า ห้าแล้ว มา มา ตัวใหญ่ขึ้น เก็บแล้ว หก หมู่นี้หก ต้องขอโทษขออภัยพี่น้องป่านนี้ เพราะเพิ่นเป็นหนอนแบบนี้เนาะ ลุงเนาะ ไป จ้ะ ไป เอา เก็บ ไข่ไม่ใหญ่ มาพี่เฮ้ย มา มา พี่ เสียดายบาน สี่ดอก เอ้ย สามดอกจ้ะพี่น้อง โอ้ย ขาเป็นไม้ บานก็เอาเด้อพี่น้อง เอานะ ออกสุดแรกนำเนาะ จ้ะ ห่างนานแล้วเด้ บ่ได้กินเห็ด ออกชุดแรกจ้า ออกชุดสองปุ๊บ ไม่ทันหมู่แล้วพี่น้อง เนาะ สรุป จ้ะ งามๆ จ้ะ บานเลยจ้ะพี่น้อง กินได้คือเก่าเนาะเนาะ บานยังสวยเลยจ้า เห็นไหมเนี่ย โอ้ เห็นแล้วเจ้าบัง แม่นเหรอ เออ ไป โอ้ย เต็มตะกร้าคือเก่าพี่น้อง ดอกบาน นี่จ้ะพี่น้อง สามไข่ เดี๋ยวแป๊บนึง บ่ต้อง นี่จ้ะ ไข่เพิ่งใหญ่ๆ เลย เก็บแล้ว เป็นเห็ดละโงกขาวเด้อจ้ะพี่น้องทางนี้เนาะ ไป นี่จ้ะ ไข่เพิ่งใหญ่ตัวนี้ เนาะ ละโงกขาว เชื่อป่ะ นี่ เปลี่ยนแล้ว ไป งามๆ จ้ะ ไป นี่จ้ะ นู่น อีกไข่นะ สรุป งอกเหลืองเลยพี่น้องนี่ เห็นบ่ สีเหลือง บางคนบ่มั่นใจ ต้องผ่าดูเด้อพี่น้องเด้อ บ่จ้องเก็บกัน ก็ยังต้องผ่าแล้ว จ้ะ กินตัวบานนี่แหละจ้ะ ว่าแต่สิบ่ออกนะเถาะเนาะ ดอกบานก็เอาพี่น้อง ดอกบานแซ่บคือกัน เพิ่นตากแดดหลาย ดูดินี่ หน้าแตก เพิ่นตากแดดแล้วเนาะ จ้ะ กินได้เด้อพี่น้อง ไม่ใช่วันนั้นเลย แต่ถ้าเกิดฝนตกลงมาบ่เหลือ เปื่อยหมด เปื่อยจ้ะ นี่จ้ะ วันสองวัน เนาะ อีกสักวันสองวันค่อยขึ้นเบิ่งใหม่เนาะ จ้ะ ถ้าขึ้นมาแล้วยังอยู่ มันก็เป็นของเฮาเนาะ ถ้าเฮาขึ้นมาแล้วบ่อยู่ แสดงว่าบ่แม่นของเฮาแล้ว สวยๆ จ้ะ งามๆ เลย ไป มีบ่เถ้า ไม่มีเลย มีได้แค่นี้เนาะ กับพอดีได้จักแกงเนาะ เติมน้ำอยู่ได้จ้ะพี่น้อง เติมน้ำอยู่ได้ นี่จ้ะ ดอกงามๆ ก็หลายเนาะ เอาแต่สิเลือกออกมาเหี่ยเถอะ เบิ่งดอกงามติ หรือบอกดอกงามบ่ เดี๋ยวให้พี่น้องเบิ่งดอกงาม หล่น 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 ปานว่าแต่บ่ออกนี่เสียดายบานก่อนเนาะ เห็นบ่ เห็น ดอก มีแต่ไข่ ดอกสวย ขออนุญาตใส่กลับเหมือนเดิม สรุปผลงานเนาะบ่าวต้อมเนาะ จ้า ก็ถือว่าหมานอยู่ได้จ้ะ หมานอยู่ เปิดคลิปแรกก็ยังหมานด้วย หาเห็ดละโงกอยู่เนาะ จ้ะ เดี๋ยวค่อย ว่างค่อยไป คอยติดตามรับชมบ่าวต้อมว่าจะพาไปหาเห็ดที่ไหนอีกเด้อ เพราะเห็ดเริ่มออกแล้ว อันดับแรกน่าจะเป็นคลองท่อมแน่นอนแหละ ไปแน่นอน ไปแน่นอน แต่ก็ ขอเฮ็ดงานแล้วก่อน ขอเคลียร์งานอีกสัก 2-3 วันก่อนพี่น้อง ถ้าเกิดช่วงนี้บ่าวต้อมลงคลิปนี้ไปปุ๊บ แล้วห่างจากคลิปไปประมาณ 2-3 วันนี่คือบ่าวต้อมหยุดเคลียร์งาน แล้วก็ไปเดินหน้าไปถ่ายคลิปเลยทีนี้ ขอเคลียร์งาน 3 วันพี่น้อง 3 วัน อุ้ย บอกก็สาม วันนี้บ่าวต้อมกับสาวลุงต้องขอตัวลาไปก่อนครับ ฝากกดไลค์ กดแชร์ กดซับสไครบ์ กดกระดิ่งติดตามให้บ่าวต้อม All New Channel ด้วยนะครับ ผิดพลาดการใดต้องขอโทษขออภัยพี่น้อง วันนี้บ่าวต้อมสาวลุงต้องขอตัวลาไปก่อนครับ รอชมคลิปหน้า สวัสดีครับ สวัสดีจ้ะพี่น้อง ขอบคุณหลายๆจ้า FC ใหม่ FC เก่า FC ในประเทศและต่างประเทศเด้อจ้า น้องบ่าวต้อม พอแกงอยู่เด้เนาะ พอแกงอยู่ ไป ไปแล้วจ้า